দিরায় নি, তুমার কান্দার কাছায় যাইতাম না। হুনলায় না, বুঝলায় না, জিকাইলায় না। কিতা উল্টা পাল্টা উল্টা? সত্য তাই আমারে কইছো না নি? ছি, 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 ছি। আল্লাহ, আমারে তুমি দেও না কেনে? ইটা বুঝার আগে আমার চোখে হাররা। আমারে অবিশ্বাস করে। বিশ্বাস করো, আমি একবারে নির্দোষ গো। কিতা কইলে? আমি তুমারে ভুল বুঝলাম। আমি তুমারে বিশ্বাস করতাম, খুব বিশ্বাস করলাম। ইটা কিতা? ইটা কিতা? খুব সুন্দর করি হাজাইছো না নি? হাজাইয়া পরার ফুড়ির জীবন নষ্ট করছো। ছি, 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 ছি। ও মাটি, মাটি রে, তুমি বাতা দেও। আর আমারে লুকাইলাও। এরে লাগো, বিশ্বাস করো গো। একমাত্র খালি তুমার কারণে, তুমার টানে আমি একটা বছর ভিতরে তিনটা বার আই আমি। অতটা টেকা আমি ঘর ভাড়া দিয়া টিকিট কাটিয়া। কিন্তু তুমি আমারে অবিশ্বাস করলায়, তুমার কান্দার কাছায় জাগা দিলায় না। বিশ্বাস করো গো, আমি যদিও লন্ডন হয়ে আছি, কিন্তু আমার চরিত্র খারাপ নায়, আমারে তুমি বিশ্বাস করো। আমি তুমার সংসার করতাম নায়। হুনো, আমি গরিব অইতাম পারি, তার বাদে না, বেটার একটা মান সম্মান আছে। কুনু বদমাশ বেটারে লইয়া সংসার করা আমার পক্ষে সম্ভব নায়। আমি আমার বাপর বাড়ি যাইমুগি। হেলে দেখো, তুমি আমার কথা বিশ্বাস করতায় চাইরায় না, আমার কথা তুমি একিন কররায় না। পরার ফুড়ি, আরো ফুড়ি তুমার বিশ্বাস অইগেছে, তুমার আমলদার অইগেছে। আমি তুমার জামাই, তুমি ভুলি গেছো। তুমি আমার জামাই, আমি ইখান ভুলছি না। তুমি যে লন্ডনি, ইখানও আমি ভুলছি না। তবে যে সব লন্ডনি এক সমান অইন না, ইখান তুমারে দেখলে বুঝা যায়। এরে না, তুমি আমারে আমার চরিত্র রূপ দিলা। কলঙ্ক দাগ দিও না, আমারে তুমি দোষী করিও না। আমি দোষী নায়, আমি দোষী নায়। দোষী না, তাইন খুব ভালা মানুষ। ছি, ছি, ছি। মান সম্মান, ইজ্জত যা আছিল সব ধুলাসাৎ করি ফালাইলায়। অত বদমাশ বেটাইন আমার জীবনে দেখছি না। তুমারে দেখিয়া বুঝতাম পারছি তুমি আস্তা একটা বদমাশ। এরে না, এরে না, তুমার লাগি আমার বউ দেখে বউ বাচ্চা বালাই তুমার টানে। আমি জানি না, আমি জানি না, আমি কিচ্ছু জানি না, আমি জানি না। আমারে কিতা লাগি দোষী বানাইলে? খাইয়া না খাইয়া। আমি কি অপরাধ করছিলাম? আমি কিতা দোষ করছিলাম? ও ভাই, তুই কই গো? তাড়াতাড়ি আয়, আইয়া তুই আমারে নির্দোষ বানা। কেনে আমারে অকুল আব্বা, অত বছর ধরি আমি কারে মাতাইরাম বা কারে মাতাইরাম, উত্তর দেও না কেনে? আমার বইন কই? খুলিয়া কও না রে ঘটনা। গিট্টু, কিতা করতে? হে যে আমার দাদাইলা। আহা, আব্বা, সবতাত মাথা গরম করো কেনে? মাথা গরম করলে অইতো না, সবতাত মাথা গরম করা যায় না। এ কামাল, আমি একটা জিনিস বুঝি না, তুই খালি বইন, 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 বইন কইয়া পাগল অই যাস কেনে? বইন তো আমারও। ভাই রে বা ভাই, বড় সুন্দর এখান কথা কইলায়। তুমারও যুদি বইন অইয়া থাকে, তে ই ঘটনাটা হুনার পরে তুমি কিলা ইখানো বই রইলায়? অখন পর্যন্ত কুনু পদক্ষেপ নিলায় না? আহা, ও আব্বা, আমি পদক্ষেপটা কিলা নিলাম না, কও চাই, হ্যাঁ? এরে, হুন, তুই ছোট, আমি বাপ আছি, তোর বড় ভাই আছে, যে সিদ্ধান্ত নেই আমরা নেই, তুই অত চিল্লাচিল্লি করস কিতার লাগি? আব্বা, তুমার তানর অত দুনু বুনু মাত আমার কিচ্ছু ভাল লাগে না। আমার অখন ডাইরেক্ট কও, লন্ডনির বাড়ির থাকি আমার বইন গেল কুয়াই? আশা করি গিয়া করুবা, কুয়াই রাখছো আমার বইন কও। হেই বেটা, অত চিল্লাস কিতা বে? হ্যাঁ, মাইনষে হুনলে কিতা কইবো? আমরা শরম আছে না নি? আছে। বড় সুন্দর করি শরম আছে না নি? শরম আর রইল কিতা বা? লন্ডনি আমার বইনর মান ইজ্জত মারিলাইলো। অখন কইরা শরম আছে নি? এ কামাল, হুন, অত চিল্লাচিল্লি করিস না পাগল, মাথাটা একটু ঠান্ডা কর, বুঝছস? ও বা ভাই, তে আমার বইন কই? আহা, আমি কইরাম, হুন, আমরার বইন যুদি আমরার বাড়িত থাকে, আমরা তিনজন বেটা মানুষ বাড়িত থাকি না, আর তাই যুদি বাড়িত থাকে, একটা দুর্ঘটনা যুদি ঘটাইলায়, গলাত যুদি ফাঁস লাগাই দেয়, তে কিতা করবে? কও চাই আমারে। কও অখন কিতা করবে? লন্ডনিরে আমি ছাড়তাম না, লন্ডনিরে আমি ছাড়তাম না। আমি যাইমু, তারে বার করি জিগাইমু, অত বড় সর্বনাশটা কেনে করলো? আমার সহজ সরল বইনটার লগে কেনে ই সর্বনাশটা করলো? ও অখান কর, যেখান করার অখান কর। হুন, আমরার বইন আছে, মামুর বাড়িত নিয়া রাখছি, ইনো মামা আছইন, মামি আছইন, নানি আছইন, তারা দেখিয়াউ নিয়া রাখবানে। অয় রে বাবা, হে ঠিকউ কইছে, বুঝছো নি? আমি অভাবর সংসার, কিতা করতাম? আমার ভুল অইগেছে, আমার ফুরিরে দিয়া তার বাড়িত। আমি মনো করছিলাম লন্ডনি বুড়া বেটা, তার আচার আচরণ, খাইছলত বালা থাকবো, কিন্তু হে যে অউ বুড়া অবশ্য বিমৃতি ঘটাইবো, আমারে কষ্ট দিবো, আমার ফুরির লগে কলঙ্ক লাগাই দিবো। ইখান তো আমি বুঝছি না, যদি বুঝতাম, তে আমি ই ভুল করি? আব্বা, এই লন্ডনি আমার বইনর লগে যে অন্যায় করছে, এই অন্যায়র প্রতিশোধ কিন্তু আমি লইমু। তারে আমি ছাড়তাম না, তারে অখান যাইমু, ডাকিয়া বার করমু, পুরা ধরে গালো ধরি বার করমু। এই, এই, মাথা গরম করিস না, কইলাম। আমি বাপে কইরাম তোরে, মাথা গরম করিস না। মাথা গরম করবে, বাদে উলট পালট লাগি যিবো। সবটা বেড়াছেড়া লাগি যিবো। আচ্ছা, হুন, আর একটা কথা, বুঝছস? ইটা আমরা দেখার তো বিষয় রইছে না। ওই। ইটা তো অখন পুলিশ আদালতর কাছে গেছে গি। দরকার অয় আমরা পুলিশর হাওলা লইমু, আদালতর হাওলা। ভাই, আমারে পুলিশ আদালত দেখাইও না। তুমিতাইন বড় ভাই ডরাইরায়, তুমাদের কইলজা ছোট, আমার কইলজা ছোট না, আমি তো টানিয়া বার করতে আইমু। আচ্ছা, আচ্ছা। আইন দেখাইও না আমারে, আইন দেখাইও না আমারে। কামাল। আর দুসরা কুনু মাত মাতিস না। আমি তোর মুখ থাকি বেটিয়ারি লাখান কুনু শব্দ হুনতাম চাইরাম না। আমার ঘিন করের ইতা মাত হুনতে। কই খাইয়া না সইয়া আমি বদনামি অইছি, কলঙ্কিনী অইছি, দেশে বিদেশে গুষ্টি গানা ফ্যামিলি আত্মীয় স্বজন। আমি জানি আমার কিলা লাগে। আর তুই আইছস আমারে সাবধান করতে। আচ্ছা, মানলাম চাচাজি আপনার কথা। আপনে কুনতা করছইন না, কুনতা জানইন না। তাইলে আপনার রুমটা অত সুন্দর করি সাজাইল কিতার লাগি? আর তাই যাইবার সময় কিতার লাগি আপনার নাম ধরিয়া গেল যে আপনে, আপনার কারণে তাই বাড়িত থাকি ভাগিয়া যারগি? রাখ গো মাই, অউখানো তো আমার, অউখান তো আমার সবচেয়ে বড় অপরাধ। যাইবার সময় তাইরে আমি কেনে পাইলাম না, আমার লাখখান কেনে পাইল না, আমি বা কেনে দেখলাম না তাইরে। নাইলে আমি তাইরে জিকা করতাম যে, "গো মাই, পুত, ক চাই, আমার কি দুষটা, আমার কি অপরাধটা, আমারে তুই কলঙ্কর সাগরো ভাসাইয়া যাইরে।" আইজ আমারে ভাসাইয়া গেল, আমি কুনু কুল পাইয়ার না গো মাই, মাই পুত। এখন চাচাজি, আমারে কুনতা কওয়া লাগতো না, আমারে বুঝাইন লাগতো না। আপনে যদি বুঝাইবার অয়, তাইলে চাচিজিরে গিয়া বুঝাউক্কা। আপনার অউ ঝামেলার কারণে চাচিজি তানর বাপর বাড়িত যে গেলাগি। চাচিজির ভাইয়াইন্তে হুনরা না ঘটনাটা? মান সম্মান যা যাওয়ার তো গেছে গি। আপনে আল্লার বায় চাইয়া আগে যাইন, গিয়া চাচিজিরে যেছা লাখান অউক বাড়িত লইয়া আউক্কা। গো মাই, আমার কুনু দুষ নাই গো মাই, বিশ্বাস কর গো মাই। চাচাজি, ছোট মুখে একটা বড় কথা কই দেই। সব লন্ডনি এক নায়, কিছু কিছু লন্ডনি অকলতর চরিত্র খারাপ থাকে। ও বেটি মাই, তুমি আমার ভাতিজি বেটি, আমার চাচা আমি। তুমি শেষ মুহূর্তে তুমি আমার চরিত্র লইয়া তুমি মাত শুরু করি দিলায় বেটি। আর কিতা মাততায় গো মাই, আর কিতা আছে তুমার মাথাত? চাচাজি, কিতা কইমু? হাছা কথা হুনতে কষ্ট লাগে, কিন্তু বাধ্য অইয়া তা কইলাম। আর আপনে তো আমরার বংশর মাঝে সবচাইতে বয়োজ্যেষ্ঠ মুরব্বি, আর আপনে অউ কাম করবা, আমরা জীবনেও চিন্তা করতাম পারছি না। মাই গো, মাই, আর আঙ্গে না, সহ্য আর না। মাই, তোর আল্লার দোয়াই দিলাম। তোর জবানখান বন্ধ কর গো মাই। আর মাতিস না, সহ্য আর না বেটি আমার। চাচাজি, আমার মুখ বন্ধ করিয়া কিতা করতা? আমি নায় মুখ বন্ধ করলাম। গাঁওর মানুষ, গাঁওর মানষর মুখ কিলা বন্ধ করাইবা আপনে, হি? মাই, ঠিক আছে গো মাই, আমি যাইরাম, গিয়া আমার আপদ আমি দেখি শেষ করতাম পারি কি না, আমি কুনু কুনো গিয়া পৌঁছিতাম পারি কি না। দেখি আমারে কিচ্ছু ধরা দেয়নি, কিতা করু, আমি আইয়া দেখছি দেশ, খাইয়া না সইয়া। আইজ আমি কালা রইছি দেশে বিদেশে, ইম্পসিবল, ইলা জানলে আইতাম না। ছি, আমার চাচা অত বড় কাম কিলান করলা? আমি আমার চাচারে সম্মান করতাম, কিন্তু অখন ঘিন্না করা ছাড়া কুনু উপায় নাই। আমি যাইতাম চাই না। বাবা, সব তো মাথা গরম। তুমি ইতা কথা কও চাই। মদরিছ ভাই, মদরিছ ভাই, মদরিছ ভাই, কিতা অইছে? ই বইনগুরে আতো ধরি টানাটানি কররা খালি। আমার শখে, আমার শখে বইনরে আতো ধরিয়া টানিয়া লইয়া যাইরাম রে বা, বুঝছো নি? শখে? ইতা কিতা বুঝি না, ও মাস্টার সাব। কিতা বুঝলাম না, কিতা ই কুন জাতর শখ রে ভাই, কও চাই তুমার? আমি তো কিচ্ছু বুঝলাম না। আচ্ছা গো চাচি, কিতা অইছে? কিতা কইতাম রে বাবা, আমার কপালো যেখান আছিল অখান ঘটছে। হুনউক্কা ভাইসাব, গরিব অইতাম পারি, এরলাগি মান সম্মান ধইলাইছি না, বুঝছো নি? মান সম্মানর উপরেদি যুদি লুটি যায়, তে আমি কিতা ছাড়িয়া কথা কই দিমু? আহা, মদরিছ ভাই, ই ঘুরাইয়া পেচাইয়া খালি মাতো কেনে, স্ট্রেট ফরওয়ার্ড কও, কিতা অইছে? ওগো চাচি, আপনার তো সুখর কপাল। হ্যাঁ। ঠিক আছে, গোবরো পদ্ম ফুল। আপনে গরিব অইয়া লন্ডনির ঘরর বউ অইছইন। এর চেয়ে বড় সুখ আর কিতা অইতো পারে? ও অনো তো রে খুব সমস্যা। ও অনো তো সমস্যা, লন্ডনির চরিত্র যেদিন খারাপ অই যায় গিয়া, তাইলে আর ই লন্ডনিরে ছাড়িয়া কথা কইনি, হাজার গরিবও যুদি নয়, গরিবর ঘরও যুদি নয়, এরপরে চাইবো নি যে লন্ডনির চরিত্র খারাপ আর অউ সংসার করতো? ইতা কিতা কও বা মদরিছ? আমার বন্ধুর চরিত্র খারাপ, হ্যাঁ? না, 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 ইলা তো আর কথা নায়, কারণ আমি দেখিয়া শুনিয়া তুমার বইনরে আমার বন্ধুর গেছে বিয়া দিছি, আর অখন কিতা হুনাইলা তুমি আমারে? তুমার কথা হুনিয়াউ আমার ভাইসাবে ই লন্ডনির কাছে বিয়া দিছলা, কিন্তু একটা জিনিস কইলাম, সব লন্ডনি কিন্তু সমান নায়। আচ্ছা চাচি, আমি একটা জিনিস বুঝলাম না, কদরিছ চাচা তো আমরার গাঁওর মাঝে বালা একজন মানুষ, তাইন বালা লন্ডনি, কিন্তু আপনার লগে তো 15-16 বছর থাকি সংসার, আপনে খারাপি কিতা পাইলা? আপনে যে খারাপ কইরা। কিতা না করছে, বুঝছো নি? যেলা বালা মানষর মুখোশ পরিয়া হে আছে, হে অখন যাও সরাসরি বাড়িত গিয়া দেখবায় নে কিলা ফুল বিছানা সাজাইল গত রাইত কামর ফুড়িরে। ছি, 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 আমার বুকে দিতে ঘিন্না লাগে। মদরিছ ভাই, মুখ সামলাইয়া মাতো। কিতা মাতরায় বুঝরায় নি, হে? কেনে আমার ভাইসাবে মাততা না, যেখান হাছা ওখান তো মাতছইন। আমি কিতা কইতাম, শরমর কথা, আমার নিজর চউখে, নিজর কানে হুনছি ভাইসাব, আর কিতা কইতাম। আমি বারবার আমার ভাইসাবরে কইরাম, ভাইসাব যাওয়ার দরকার নাই, ভাইসাব পাগল অইগেছইন যাইতা করি। ইতা গিয়া হুনিয়া কিতা করতায়? আমি যে কইছি তুমার কাছে বিশ্বাস অর না নি, শরম করের না নি তুমার? কামর ফুড়িয়ে নিজর মুখে আমার বইনরে কইয়া গেছে যাওয়ার সময়, বুঝছো নি? অখন যাইরাম তার বাড়ির মাঝে, গিয়া দেখতাম কিতা লাগি হে ই কাণ্ড খান করলো। আচ্ছা, ঠিক আছে, এক কাম করো, অখন আর তার বাড়িত যাইবার কাম নাই, বুঝছো নি? যেহেতু আমি তুমার বইনরে দিছলাম তার গেছে বিয়া, সকলতাত আমি আছলাম, তে অউ দায়িত্বটা তুমি আমার গেছে দিলাও, আমি তারে জিকার করমু নে, ই কাম কেনে? ও ভাইসাব, ইতা কি আর হুনিয়া কিতা করতা? ইতা শরমর বিষয় বা, নিজর চউখে নিজর কানে যে হুনছি, আর কিতা ইতা মাতার দরকার আছে নি? তারপরেও আমার গেছে লাগের গো বইন, আমার ভাইসাবর কাছে থাকবো, তাইন যদি থাকতে চাইন না, দরকার অইলে মানষর বাড়িয়ে বাড়িয়ে কাম করমু গিয়া। আচ্ছা, ইতা অখন বাদ দেও গো বইন। যেহেতু আমি তুমারে আইটিয়া কাইটিয়া নিয়া বেটার গেছে বিয়া দিছলাম, কিছু দায় দায়িত্ব আমার উপরে পড়ে না নি? কিতা কও মাস্টার সাব? জি, জি, ঠিক আছে। আচ্ছা চাচি, অখন আপনারা বাড়িত যাউক্কা, দরকার লাগে চাচার লগে আমিও যাইমু, ইনো গিয়া দেখমু, ইটা দুষগুণ তুকাইয়া বার করমু, সুষ্ঠু তদন্ত একটা বিচার করমু দরকার লাগে। অয়, অয়, যাও, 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 ও মদরিছ ভাই লগে লইয়া যাও, বাড়িত যাও, অখন মাথা গরম করিও না। কনা ভাই রে বা, তুমি আমারে আটকাই লিতা চাইরায় না নি? এক কাম করি, আমারে একটা বার যাইতে সুযোগ দেও। আমি তারে গিয়া একটা বার জিকাই, দরকার লাগে অউ গল্লাটা তার মাথাত আমি চালান করি। ও ভাইসাব, একটা কথা হুনো রে বা, কনা ভাইসাব যেহেতু যাইবা কইরা, তে আর তুমি কেনে ইনো যাইতায়? তাইন গিয়া দরকার অইলে জিকাইবা নে, তুমি যাইও না রে বা, সোনা ভাই নি। কে কইতো আবার? আমার আব্বায় আর আমার ভাইয়ে কইছে। অউ কারণে আমার বইনে মান ইজ্জতর ডরে মামার বাড়িত গিয়া বই রইছে। আবার তুমি আমারে কইরায় কে কইছে? ও কামাল, তুই যে কথাগুলা কইরে না নি, ই কথাগুলার সত্যতা কতটুকু তুই নিজেও তো জানোস না। আর আমি তোরে কিতা কইতাম ক চাই, আমি তো নিজেও কুন্তা জানি না। তারপর আমি আমার চাচাজিরে বউত কথা হুনাইলিছি। দেখ, অউ বিষয়টা লইয়া কেন্দ্র করিয়া না নি, চাচার লগে চাচিয়ে রাগ করিয়া তাইন তাইনর বাপর বাড়িত গেছইন গি। আচ্ছা কামাল, আমারে একটা কথা কইবে নি, মানে তোর বইনর মুখ থাকি তুই কুন্তা হুনছস নি? তুমি কইরায় আমার বইনর লগে আমার দেখা অইছে নি? আমার বইনর লগে দেখা কই থাকি অইতো? আমার আব্বা আর ভাইয়ে কইছইন, তাই বুঝি বাড়িত থাকলে ফাঁস লাগিয়া মরিযিবো। অউ শরমে না আমার বইন বাবার বাড়ি গেছে গি। আমার বইনর লগে কুনু দেখাউ অইছে না। ও আচ্ছা, আচ্ছা, তুমি নিজেও পুরা মতো খবর না জানিয়া আমরার বাড়িত আইয়া হাউকসিক দিরায়। বাক্কা তো সাহস দেখা যার। আমি জানি না আমার চাচার মনর ভিতরে কিতা চলের। মনর ভিতরে কিতা আবার? মনর ভিতরে কিতা? যা সর্বনাশ করার তো করিলিছইন। আমি কিতা তাইনরে এমনে ছাড়ি দিমু নি? আচ্ছা হুন, কামাল, চিক-হাউক দিস না, আশেপাশে মানুষ আছে, মান সম্মান যাইবো আমরার। আমি পুরা মতো জানি না, তারপরও গোপন সূত্রে আর কি, মানে আরেকটা খবর পাইছি। কিতা খবর পাইছো? অখান আমারে জলদি কও। কিতা? কিতা কইলায়? আমার বাপে আর ভাইয়ে অত বড় চাইল করছইন, আমি কিতা ছাড়ি দিমু নি? আমি তো ছাড়তাম না। ইখান তো আমিও জানি না, কিন্তু গোপন সূত্রে ই খবরটা পাইছি আমি। আমার বইনর উপরে অত বড় অত্যাচার, অত বড় জুলুম, নির্যাতন আমার বাপে আর ভাইয়ে করছে, ইখান তো আমি মানিয়া নিতাম না, আমি ইগু দেখিয়া দিমু। হুন কামাল, তুই বাড়িত যা, বাড়িত গিয়া এই যে ঘটনাটা তোরে আমি কইছি, ইটার সত্যতা কতটুকু, তুই ওখানে গিয়া যাচাই কর, সবচাইতে ভালা অইবো। আর চাচা তো বার অইয়া গেছইন গি, চাচারে এখন আমি আর পাইরাম না। আর আমি যাইরাম চাচির কাছে, দেখি চাচিরে বুঝাইয়া আমি আরো কিছু কথা লইতাম পারি, লইলে আমি খবর পাইলে আমি তোরে জানাইমু। ঠিক আছে, আমি যাইরাম, গিয়া সকল ঘটনার তদন্ত করিয়া যে কথাটা সত্য মিলবো, আমি কিন্তু ছাড় দিতাম না। মাথাত কিন্তু আমার রক্ত উঠি গেছে, এর একটা শেষ দেখিয়া ছাড়মু কইয়া গেলাম। আয়, কেনে চিল্লাপাল্লা করছ? ও তো যাইরাম তদন্ত করার। যা রে, যা রে বুড়ার বুড়া, আজকে বাঁচি গেলে। আর নাইলে আজকে তোরে দেখাই দিলাম অনে, আমার বইনর প্রতিশোধ কিলা লওয়া লাগে। বুঝলাম না বেটা, কিতা কইতা চাইরা তুমি? বইনর প্রতিশোধ মানে কিতা? ও বন্ধু, অখানতা জিকা রে বা বন্ধু তারে, আমি কিতা করলাম রে বা? আমারে কিতা লাগি দৌড়ায়? আমি তার বইনর কিতা ক্ষতি করছি? তার বইনর কিতা প্রতিশোধ লইতো চায় আমায় দৌড়াইয়া, অখানতা জিকা কর। যা রে বুড়ার বুড়া, আতর লাগালো তোরে পাইছি না। আতর লাগালো যদি তোরে পাইতাম না রে, তে আমি বুঝাইলাম অনে আমার বইনর সর্বনাশ করার প্রতিশোধ কিতা অইতো পারে, কিতা অইতো পারে, তোরে আমি বুঝাইমু। ও দোস্ত, এই, কিতা ঘটনাটা কিতা? কিতা অইছে? ও বন্ধু, বন্ধু রে, আমার গেছে লাগের দায় যে আমি বাংলাদেশো আইয়া আমি বিরাট এক অপরাধ করছি, ভুল করছি। বিপদে আমার খরচ ছাড়ের না, লাগি থাকছে একটা বাদে আরটা, একটা বাদে আরটা বিপদ। ও চাচাজি। কিতা রে পুত? কিতা হুনি, ইতা গাঁও দেশো মাত কথা আপনার নামে। তে কিতা? কিতা রে কদরিস? মাথা তলে দি দিলাইলে কেনে? এ? কিতা হুনি ইতা গাঁও দেশো, উত্তর দে। উত্তর দে বে। এই, তোরে অত বালা পাইতাম। তোরে আমার নিজর বন্ধুর লাখান কলিজার মাঝে জাগা দিছলাম। কিন্তু তোর যে হাওয়া বাতাস উড়ের ই গ্রামো, আমারও বেটা মুখ দেখাইতে শরম করে। ক, উত্তর দে। বন্ধু রে, কিতা করতায় নায় নি, কিতা হুনছো নায় নি? এক কাম করো, তুমার লাঠি আছে না? আর আমার লাঠি আছে তো। দুইওটায় এক কইরা নাকি বাইরে গিয়া আমার পিঠ ফাটাইলাও, মারি ফালাই দেও। কদরিসর দম যাইবার আগে নায় নি, হারাই দেও গা তো। কিতা করছি না করছি, জানতা চাইরায় না তো। আমার দোষ কিতা, আমি কিতা করছি? বিনা অপরাধে অপরাধী অইছি। দেশো আইয়া বদনামি অইছি। আচ্ছা, আচ্ছা, বুঝছি। অখন কিতা অইছে, যদি তুই ভাঙ্গিয়া না কস, তে আমরা বুঝমু কিলা? কিতা হুনতা চাইরায়? তুমি হুনতা চাইরায় নি? ও ভাতিজার সামনে। ওরে বন্ধু, ক। আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ। অত বড় চক্রান্ত আমার বন্ধুর উপরে, হে? আমি ইটা ছাড়তাম না। তুমি শান্ত অও বন্ধু, তুমি শান্ত অও, আমি দেখরাম। চাচাজি, আপনে কুনু চিন্তা করবা না, আমরা ন্যায় আর সত্যর পক্ষে সবসময় থাকি, সবসময় আছি। একজন প্রবাসী আপনে, আপনার উপরে তো মিথ্যা অপবাদ, ইটা আমরা তো মানিয়া নিতে পারতাম না। আমরা দেখমু, আমরা ইটা যাচাই করমু, করিয়া সুষ্ঠু একটা বিচার অইবো ইটার। ভাতিজা, কিতা দেখতায় রে পুত, কও চাই, দেখার মতো কিতা আছে? কারে লইয়া দেখতায়? তুমার চাচি কই? নাই। বিচারি গেছে গিয়া আমারে একলা ফালাইয়া। আমার ঘরর বাসর সাজাইল দেখিয়া, পালং সাজাইল দেখিয়া, লাল ফুল দেখিয়া, বিচারিয়ে যাচাই করতো চাইছে না, বুঝতো চাইছে না, গেছে গিয়া আমারে ফালাইয়া। যে বিচারির কারণে রে বন্ধু আমি বছরো তিনটা বার আই, আমি অতটা টেকা দি বিমানর টিকিট কাটিয়া আই, অউ বিচারি আমারে ভুল বুঝিয়া ছাড়িয়া গেছে গি। এবলা কও চাই ভাতিজা, কারে দি দেখতায়? বুঝছি বন্ধু, বুঝছি। তুমি আর চিন্তা করিও না। আমি আগে যা হুনছি, আর অখন তুমার গেছ থাকি যেটা হুনলাম, দুইওটা গরমিল আছে, কুনু মিল নাই। তুমি কুনু চিন্তা করিও না, আর আমার লগে আও, ইটার সমাধান আমি দিরাম। কই যাইতাম বন্ধু, তুমি আমারে কও চাই, আমার যাওয়ার জাগা আছে নি? আহা, কুনু জাগা রইছে খালি, অউ 3.5 হাত জাগা খানো যাইতে কি পারলে সব গালা শেষ, মিটি গেল, মিটি গেল। তুমারে কইছি উল্টা পাল্টা প্রশ্ন আমারে করতায় না। আমি যেনো যাই তুমি আমার লগে আও। বন্ধু, আমার এক জরুর দরকারে বার অইছি। ঠিক আছে, তুমার যেনো জরুর দরকার আমরা তুমার লগে যাই। এরপরেও কাম শেষ করি যাই। আর ইটা আপনে কিতা লাগি মাঝে মাতরা? আমি যদি বুঝাইয়া চাচিজিরে বাড়িত লইয়া যাইতাম পারি, তানর সংসারটা যদি ঠিক করিয়া দিতাম পারি, তাইলে তো ইখানো অসুবিধার কিছু নাই। আপনে কিতা লাগি ইখানো মাঝে বেগরা দিরা? অইছে বেটি, মুখ বন্ধ কর। চাচার উকিল অইয়া মাতার লাগি আইছো না নি? কাম আইতো নায়। বুড়া বয়সো শখ লাগছে নি আমি আমার বাপর বাড়ি আইতাম? চাচি, আমি একটা জিনিস বুঝলাম না, তুমি ইলান মাতরায় কিলান গো? হি? দুই দিন আগে তো আমার চাচার ঘরো আছলা। ভাইর বাড়িত এদিকে একবার চকুর শ্বশুর যে বালা তুমার চাচার চরিত্র। হুনো, হুনো, অত লম্বা লম্বা মাতিও না। আমার চাচা অইছইন গিয়া লন্ডনি মানুষ। ইতা একটু আকটু ভুল ত্রুটি অইতেই পারে। অতার লাগি ইতা সংসার ফালাইয়া আইতাম তুমি তুমার বাপর বাড়ি? ইখান কুনু যুক্তির কথা নি। ও বেটি, এরে হুনো। তুমারে অখনো কইরাম, ইজ্জত থাকতে ইখান থাকিন বিদায় অও। কেনে আমার বইন যাইতো? কেনে আমার বইন যাইতো? আমার বইনে কিতা অউ বেইজ্জতি বেটার সংসার করতো নি? আমি গরিব অইতাম পারি, আমার মান ইজ্জত আছে। মামুজি, আমার একটা কথা হুনো। লন্ডনি মানুষ, ইতা দেশো আইলে একটু একটু ফুর্তি আমোদ করে। অতার লাগি কিতা আপনে আপনার বইনরে আটকায় রাখিতা নি? আপনার বইনরে যদি আটক দিয়া ইখানো রাখি দেইন, আপনে আপনার বইনর কপাল খাইবা। অখান কইয়া গেলাম। খাইলাম, আমার বইনর কপাল আমি খাইলাম। দরকার লাগে ই নামে সারা জীবন যদি আমার ঘরো, আমার গর্দনাত বইয়া আমার বইনে খায়, আমার কুনু দুঃখ নাই, তবে ই লুচ্চা বেটার ঘরো দিতাম না। ভাইসাব, একবারে ঠিক কথা কইছো। কত শখ করি বিয়া বইছি, সংসার করতাম, সুন্দর করি চলতাম। আমি তো জানি তান একটা সংসার আছে বাইরা দেশো, কুনু সমস্যা নাই। বছরে একবার আইলে আইরা, নাইলে নাই, তার বাদেও আমি মানিয়া উনিয়া যেলা পারি চলরাম। তার বাদে ইলা চরিত্র খারাপ মাইনষর সংসার করা সম্ভব নি, তুমি কও। বুঝলাম না চাচি, তুমি কান্দরায় কিতার লাগি? তুমি কান্দিয়া কিতা বুঝাইতে চাইরায়? গাঁওর মাইনষরে কিতা আসাইতে চাইরায় নি? অউ বয়সে আইয়া, অউ বয়সে আমার চাচার লগে কাইজ্জা করিয়া বাপর বাড়িত আইয়া পড়িছো। হুনো, গাঁওর মাইনষে ইতা খারাপ কইবো। একবার যুদি আমার চাচা খালি গুসা করিয়া যুদি ফ্লাইটো উঠি যাইন, মনো করো নি আর দেশো আইবা, দেশো আর বয়স রইছে নি তার? হুনো, আমার কথাখান তুমি ঠান্ডা মাথায় হুনো, আমি তুমার ভালার লাগি কইরাম। তুমি চাচারে বাইল বুইল দিয়া জাগা সম্পত্তি দেখো, নিজর করিয়া রাখতে পারো নি কিছু। অবশ্য তুমার কিছু দরকার গো, বুঝছো নি? ইতা বাদ দেও, আইও তুমি আমার লগে, নাইলে আমার লগে আইও বাড়ি। না, আমি যাইতাম পারতাম না। এই, আমার বাড়ি থাকি সসম্মানে যাগি। আর নাইলে পাও জুতা দে হেনি একবারে বাইড়িতে বাইড়িতে বিদায় করমু, যাওগি, যাওগি। ইতা আবার কি জাত মাত মাতরা? ইটা ঠিক মাত মাতরা, মান সম্মান যদি রাখতে চাও যাওগি। আমি টেকা সম্পত্তি দি কিতা করতাম, যদি জামাই ভালা অইলো না, বদমাশ লুচ্চা বেটা। ইয়া, ইতা আবার কি জাত মাত মাতরা? লন্ডনি মানুষ, ইতা একটু একটু থাকতে পারে। ওই যে তুমার লন্ডনি লইয়া গিয়া তুমি তাইন থাকো। হুনুক্কা, মামু, আপনারে একটা কথা কইরাম। আপনে আপনার বইনরে নানি, আপনার তানোর ভবিষ্যৎ আপনে নিজর আতে কুড়াল দিয়া ফাড়রা। পরে কিন্তু আমারে কইতা আইন না যেন যে, "ও বেটি, তুমি একটু হুঁশিয়ার করলায় না কেনে?" আমি কিন্তু হুঁশিয়ার করিয়া দিয়া যাইরাম। আপনারা যদি পরে পস্তাইন, পরে আমারে কিন্তু দুষাইতা পারতা না কিন্তু। ভাইসাব, তুমি দেখি আবো কুন্তা মাতো না। ও ফুড়ি ওগুরে কও চউখর সামনে থাকি হরিয়া যাইতো। আমি কইলাম না নি? ও বেটি রে, তুমি যাও চাইন গো। ও কত অপমান অইতায় রে, না জুতার বাড়ি হাছাউ খাইতায়। মামুজি, ও যে বড় বড় কথা কইছইন না নি, আমারে অপমান করছইন, আমারে কইরা জুতা দিয়া বাইরে বাড়ি থাকি বার করিয়া দিলাইতা। পস্তাইবা, বইনরে লইয়া পস্তাইবা, পরে কিন্তু বিচার কিন্তু পাইবা। অন্ত না যাও ইনতে হরিয়া। আমার কপাল তো আমি খাইলিছি। এক ফুটাও মিছা মাতছইন না। আমি তো বড় ভাই অইয়া তোর লগে মিছা মাততাম পারি না। আব্বা! পাওখান ছাড়ো কইছি, পাওখান ছাড়ো। আমারে ই গুনাগার বানাইও না, গুনাগার বানাইও না। ছাড়ো ভাই আত। অখন কেনে ঘটনা স্বীকার করলায়? অখন কেনে ঘটনা স্বীকার করলা বা? তুমি নি কইলায় আমার বইনে ফাঁস লাগিয়া মরি যাইবো? অত বড় নাটক কেনে সাজাইলায়? অত বড় একটা নাটক সাজাইলায়? তুমারে তো ভাই কইতাম, ভাই কইতে বেশ শরম লাগে। তুমারে বাপ কইতে আমার শরম লাগে। আর কার বুদ্ধিতে? ভাই, আর কার বুদ্ধিতে ই ঘটনা ঘটাইছো খুলিয়া কও। আব্বা, ঘটনা খুলিয়া কও। কইরাম, কইরাম, কইরাম। ভাইরে, তুই তো জানোস, আব্বার মাথা ছাড়া অত খারাপ বুদ্ধি আর কার মাথাত আয় না। আব্বার বুদ্ধিতে। এই গিট্টু, মিছা মাতবে না। তুই আমার বুদ্ধি শুনছিস এখানে? হ্যাঁ? তুই নু কইলে, তোর বইনরে যদি অলা ফাটাই দিই মামুর বাড়ি, আর লন্ডনির আমি বদনামি করি, তাইলে আমরা লালে লাল অইযিমু, সব সম্পত্তি আমরা পাইলিমু তার গেছ থাকি। দেখছস, দেখছস, আব্বার কত বুদ্ধি খারাপ, হ্যাঁ? আব্বায় আমারে বুদ্ধি দিয়া ই ঘটনাটা ঘটাইছে রে ও ভাই। তুই আমার কথা বিশ্বাস কর, আমি ইতা কুন্তাত নায়। আচ্ছা, আচ্ছা, বুঝলাম ভাই তুমার কথা। এখান কথার উত্তর দেও চাইন আমারে। হেলেনা চাচিরে ই ঘটনা কে কইছে? আমি না রে বাবা, আমি না কুন্তাত। ও গিট্টু ইতা করছে। আব্বা, অখন তুমি আমারে দুষরায় কেনে? সব প্ল্যান, সবটা তো তুমার। তুমি আমারে কইলায় যে বুরকা পিন্দিয়া আমি চাচিরে গিয়া বেটিন্তর গলায় কইয়া আইতাম যে আমার সর্বনাশ করছে তুমার জামাইয়ে। তার বাদে তুমি বাসর ঘরও সাজাইয়া আইলায়, তুমি নু নিজর আতে সাজাইয়া আইলায় বা। অখন মিছা মাতো কেনে? ভাইরে বা, দেখ, আব্বায় কিন্তু সবটা মিছা মাতে। ছি, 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 ছি। তুমার কিতা বা আব্বা একটু শরম লাগছে নি? একটু শরম লাগছে নি বা? তুমার আপন ফুরির নামে এই যে একটা বদনাম তুললা, তুমার লজ্জা লাগছে না নি বা? এখন যে তুমি এই কামটা ঘটাইলা, আস্তা গাঁওর ভিতরে একটা বদনাম তুললা, কে তুমার ফুরিরে বিয়া করবো? কে তুমার ফুরিরে বিয়া করবো? উঠো, অইছে, উঠো। তুমি তাইন আমার লগে যাইবা, তুমি তাইন আমার লগে যাইবা, গিয়া ঘটনা, হেলেনা চাচির বায় কান্দা যাইমু, গিয়া সকল তো সত্য ঘটনা খুলিয়া কইবা। যাও কইছি আব্বা। আব্বা, ইয়ো। ছি, ছি, ছি। আব্বা, আও। আমার সহজ সরল বইনটার নামে অত বড় একটা বদনাম তুলছে। ছি। হেলেনা, ও হেলেনা, আমি তুমারে বালা পাইয়া, পছন্দ করিয়া তুমারে আমি বিয়াখান করছি। তুমারে আমি এত বালা পাইছি হেলেনা, তুমি যে গরিব মানুষ আমি তুকাইছি না, কুনুদিনও কইছি না তুমি গরিব। কিন্তু তুমারে যে আমি বালা পাইয়া বিয়া করছিলাম, এই বালা পাওয়ার প্রতিদানটা তুমি, তুমি আমারে চকুর পানি ঝরাইরায়, এটা কি আমার বালা পাওয়া অপরাধ? আমারও তো অউ প্রশ্ন, আমি গরিব আছলাম করি তো তুমি আমার লগে অউ প্রতারণা করছো, নায় নি? না, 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 হেলেনা, আমি তুমার লগে প্রতারণা করছি না, কিন্তু তুমি আমারে ভুল বুঝরায়, তুমি আমারে বিশ্বাস কররায় না, আমি তুমার জামাই, তুমি আমারে বিশ্বাস কররায় না, তুমি কারে বিলিভ কররায়? তুমি আউত মানুষরে তুমি বিলিভ কররায়। তুমি একটা বার চিন্তা করো, যদিও আমি লন্ডনি অইয়া থাকি, আমার চরিত্র খারাপ নায়, আমার মন বালা, আমার মন পরিষ্কার। এই বালা আর পরিষ্কার মন দিয়া আমি তুমারে বালা পাই, দেখো একবার চিন্তা করি। বিশ্বাস করছি, বিশ্বাস করতাম না কেনে? বিশ্বাস করতাম না তে অত বছর সংসার করতাম পারি নি? একটা দিনর লাগি খালি বার অইয়া গেছি, আর তুমি কিতা করছো? ঘরর কামর ফুড়িরে লইয়া বাসর ঘর হাজাইয়া সংসার করতে আছলায় না নি? ছি, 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 ছি। Impossible, Helena, impossible. তুমি আমারে বিলিভ করো না কেনে? আমি বুঝতাম পারলাম না। পরার কথা হুনিয়া তুমি কেনে বিশ্বাস করতায় পাররায় না? এবার ট্রাস্ট করো তুমি আমারে, বিশ্বাস করো। হুনো, তুমার ইতা ইংলিশ বারে গিয়া দেও, ইনো খাইতো নায়। তুমি কিতা মনো করছো? তুমার নয়া জোয়ানকে দেখা দিছে? জি না, তুমি আমারে ছইবার চেষ্টা করবায় না। এই মুহূর্তে আমার বাড়ি থাকি বারাইয়া যাও, আর নাইলে গাঁওর মানুষ ডাকিয়া না নি। তবে শেষ যাওয়া যাইবো ভাইসাব, আর জীবনে এই কদরিছ আলী যতদিন বাঁচিয়া থাকবা, আপনার বইনর মুখ আড়াইয়া দেখতা না, ই চিন্তা করবা না। জীবনগুলা লাগি একবারে ধইয়া মুছি যাইমুগি, শেষ। আর কুনু সময়ও আমি আই আপনারে ডিস্টার্ব করতাম না। যাও, যাও, ইতা ডর তুমি কারে দেখাইরায়? ইতা ডর তুমি আমি হেলেনারে দেখাইয়া পারতায় নায়। ইতা ডর আমি ডরাই না। আমারে তো আর কুনু ডর লাগতো নায়, কারণ সব সময় তো আমার ভুল গেছিন দেখিয়া আইছো, আমার শুদ্ধ গেছিন তো আর দেখতা চাইছো না, কুনু সময় ট্রাইও করতা চাইছো না। ওকে। কদরিছ, ভাই। তুমার ভুল শুদ্ধ দেখার টাইম আমার নাই, তুমি এই মুহূর্তে বারইয়া যাও। ওকে। খবরদার কইলাম কদরিছ, আমার বন্ধুরে আর তুই কুনু অপমান করতে পারতে নায়। চাচাজি, লন্ডনি চাচার কুনু দোষ নাই। আটো, আটো কইছি, চুপ, চুপ, তোমার করো। চুপ, চুপ কইছি। খনা মিয়া, তুমরা আমার বাড়িত, বিষয় কিতা? এই, বিষয়টা অইলো তুই যে আমার বন্ধুরে চরিত্রহীন বানাইছস। আমার বন্ধু যে ফুলর মতো পবিত্র, অউ একটা প্রমাণ দিবার লাগি আইজকে তোর বাড়িত আমি আইছি। কিতা? তুই আইছস তোর বন্ধুর ফুলর মতো পবিত্র তার চরিত্র খান্তা নানি অখান প্রমাণ করার লাগি, হে? তুই কিতা লন্ডনি দেখিয়া কিতা জুরে কিতা প্রমাণ করিলিবে নি যে তার চরিত্র বালা, চরিত্রহীন এক বেটারে? চাচাজি, দাঁড়াউক্কা, আমারে কিছু মাতবার দেউক্কা। আপনে তো ভুল বুঝরা। লন্ডনি চাচার চরিত্র ফুলর মতো পবিত্র। তাইনরে খারাপ বানাইছে এই যে দুইজন মানুষ দেখরা আমার সামনে, আমার জন্মদাতা বাপ, বাপ কইতে ঘিনা লাগে, আমার বড় ভাই কইতে ঘিনা লাগে। ঘটনা খুলিয়া কও। ও বাবা, বাবাজি, খালি তারাও নায়, জড়িত এই কন্ডলর ঘটিও আছইন, কারণ তান নিজর আতে তাইন বাসর ঘর সাজাইছইন। ও চাচাজি, ইতা কিতা কইরা? আমি তো কুন্তা করছি না। না, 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 তুমি ধুয়া তুলসী পাতা। আর না মাতি বই থাকো, কইলাম কুনু লড়াচড়া করিও না। খনা মিয়া, বন্ধু, কিতা কইরায় তুমি? আমার ভাতিজি অউ কুকর্মর লগে জড়িত, আমি ট্রাস্ট করতাম পারলাম না। মানে, আমার কাছে যেমন একটা আনইজি লাগে যে আমার ভাতিজি অউ কামে জড়িত। আসলে আমি কেনে বসবাস করলাম? ইম্পসিবল। এই, কাহিনী সাজাইরে, নানি? কাহিনী সাজাইরে, তুই চাইরে অউ সবরে দাওয়াত দিয়া নি আমার বাড়িত তোর অতা কুকীর্তি ঢাকার লাগি। পারতে না, পারতে না, সব আমার বাড়ি থাকি বারইয়া যাও। চাচাজি, আপনে কিন্তু ভুল বুঝরা, আপনারে কইরাম মূল ঘটনার কারিগর অইলো গিয়া অনো আমার সামনে। ঘটনা কিতা খুলিয়া কইবা নি? ঘটনা কিতা খুলিয়া কইবা নি? কইলাম, কইলাম ভাইসাব, ভাইসাব, আসলে ঘটনা অইলো আমারও দোষ, আমার লগে আমার ফুয়া আরো বেটিগু, বুঝছইন নি? এরে আমি আমার ফুরিরে তার মামুর বাড়ি পাঠাই দিছি। হ্যাঁ? পাঠাইয়া আর আমার ফুয়ারে বুরকা পিন্দাইয়া অউ ভাবির গেছে পাঠাইছি। ভাবিরে কইতো যে ফুরির কণ্ঠ অইয়া যে আমার সর্বনাশ করিলাইছে। এরপরে আমি কিছু টেকা দিয়া, অউ ফুরিরে দিয়া, বাসর সাজাইয়া লইছি। আমার লোভ সামলাইতাম পারছি না। আমি মনো করছি যে মামলা টামলা ডর দেখাইয়া লন্ডনির গেছ থাকি কিছু টেকা আদায় করিলিমু, কিছু সম্পত্তি পাইলিমু, আর আমি লালে লাল অইযিমু। কিন্তু আমি যে তোরা খাইলিমু কেন বুঝছি না। বন্ধু, কিতা বুঝলায়? যারারে তুমি অত বিশ্বাস করছো, অত আপন মনত করছো, তারাও তুমার বিপক্ষে ষড়যন্ত্রটা করলো। ছি, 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 ছি। আমারে কিতা দেখাইতায়? আমারে কিতা হুনাইতায়? আমি যারারে বিলিভ করছি, বিশ্বাস করছিলাম, বিশ্বাস করি আমি জাগা দিছিলাম, তারা আমারে অবিশ্বাস করছে। তারা আমার উপরে একটা নাটক সাজাইছে, আমারে কালার করতো, আমারে নষ্ট করতো, কিন্তু পারছে না। হেদে আমি ঠিক আছলাম, এর লাগি don't touch me, তুমি আমারে টাচ করবায় না, কইলাম। ভাইসাব, আসলে আমিও বুঝতাম পারছি না। আসলে মানষর কথা হুনি আমি আপনারে ভুল বুঝিলিছি, মোরে আল্লাহর ওয়াস্তে মাফ করি দিন। আপনে মাত চাইবা না। ও দেখউক্কা, আপনার ভাতিজি সামান্য কয়টা টেকার লোভে এরার লগে আত মিলাইয়া কত বড় সর্বনাশ করছে। চাচাজি, আমারে আপনে মাফ করি দিলাউক্কা। আমি সামান্য কিছু টেকার লোভো পড়িয়া তারার লগে আত মিলাইয়া আপনার লগে অত বড় গাদ্দারি করিলিছি। ও চাচাজি, আমার তো বাপ নাই, আপনেউ তো আমার সৎমা। আপনে আমারে শেষবারকুর লাগি মাফটা করিয়া দিলাউক্কা। ওবা, আব্বা, তুমার তাইলে কিছু কইয়া যাওয়া লাগবো নি? না, কইয়া যাওয়া লাগতো না। ভাইসাব, আমিও না বুঝিয়া ভুল করিলিছি। আপনার লগে বেইমানি করছি, আপনার নিমক হারামি করছি আমি আপনার লগে। আপনে আমারে মাফ করি দেউক্কা। আমি, মাইনষে কয় না নি বুলে, অতি লোভে তাঁতি নষ্ট। আসলে লোভে পড়ি আমার হকলতা নষ্ট অই গেছে, চরিত্র নষ্ট অই গেছে। ভাইসাব, দয়া করি মাফ করি। কইরাম আব্বা। ও চাচাজি, আমরারে মাফ করি দেউক্কা। আমরা তো একটা ভুল করিলিছি, চাচাজি। মাফ? তুমরারে মাফ? না, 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 না। তুমরা তো অইলা নিমক হারাম। তুমরা যে হানকি খাইছো, অউ হানকি আবার কানা করিলিছো। তুমরারে তো মাফ করলে অইতো না। তুমরারে কুনু মন্তে মাফ করা যায় না। এক কাম করি ভাইসাব, আপনে কুনু চিন্তা করবা না। আমি পুলিশ কল করি আনিয়া মোটামুটি এক, দুই, তিন জনরে আমি পুলিশর হাওলা করিয়া লাল ঘরর ভাত খাওয়াই। ভাই, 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 আপনে কাম করা যাইবা না। আমার একটা বুঝ অই গেছে, আমার একটা মাফ অই গেছে। আমারে কেউ মন থাকি বালা পাইছে না, কারণ আমি লন্ডনি, আমার পয়সা আছে, অতটুকু আর বেশি কইতাম না। বন্ধু, বউত লন্ডনি দেখছি, সব লন্ডনি কিন্তু তুমার লাখান নায়।